폐가 망가져도 증상이 없어 모른다. 이게 바로 만성폐 세성폐 질환 COPD입니다. 궁금하시다면 지금 화면을 2번 터치해 주세요. 국민의 12%가 앓고 있지만 인지도는 겨우 2%대에 불과한 질환. 초기에는 기침이나 가래 말고는 별 증상이 없어 조기 진단이 어렵습니다. 그래서 내년부터 국가건강검진에 폐기능 검사가 새로 포함됩니다. 56세, 66세 국민은 정기검진을 받을 때 폐기능 검사도 함께 진행하게 됩니다. 이를 통해 COPD를 조기 발견하고 금연 서비스와 건강관리 프로그램으로 연결해 중증으로 진행되는 걸 막는 게 목표입니다. 이제 폐 건강 국가가 지켜줍니다. 내년 검진 꼭 잊지 말고 챙기세요.